గురువుగారు మరి తెలుగు ప్రజలు ఎంతగానో ఆరాధ్య దైవంగా భావించే ఒక మహా వ్యక్తి శ్రీ నందమూరి తారక రామారావు గారు విశ్వవిఖ్యాత నట సార్వభౌముడిగా బిరుదాంకితులయ్యారు. అలాగే అతను ఒక శ్రీకృష్ణుడి పాత్ర చేసిన, శ్రీరాముడి పాత్ర చేసిన, నిజంగానే ఆ కృష్ణుడి పాత్ర చేస్తున్నారా, నిజంగానే ఆ రాముడి వచ్చి చేస్తున్నారా అన్నట్లు మనకు అనిపించేది. అలాంటిది సినీ రంగంలో అంత ఎత్తుకు ఎదిగిన ఆయన ఒక 6 నెలలు మాత్రమే రాజకీయంగా ప్రచారం చేసి సీఎంగా ఎన్నికయ్యారు. 8 సంవత్సరాల పాటు సీఎంగా పనిచేశారు. మరి ఆయనకి జాతకపరంగా దోహదపడినటువంటి యోగాలు ఏంటండి? నేను మొదలు చెప్పగలిగింది ఎన్టీఆర్ గారికి విశేషంగా పంచమహాపురుష యోగం ఉన్నారు. అందులో మాలవ్య మహాపురుష యోగం ఉంది. ఈ మాలవ్య మహాపురుష యోగ ప్రభావం చాలా విశేషంగా ఉంటుంది. అంటే ప్రజాదరణ, సినిమా ప్రస్థానంగా ప్రజాదరణ పొందడం ఒక ఎత్తు, రాజకీయ పరంగా ప్రజల యొక్క ఆదరణ పొందడం ఇంకొక ఎత్తు. ఇక్కడ మనము ఈ మధ్యన చూస్తున్నాము, కొంతమంది సినిమా రంగం నుంచి రాజకీయ రంగంలోకి వచ్చి ఆ యొక్క ప్రజల యొక్క ఆదరణ పూర్తిగా పొందలేక కట్టుమిట్టాడుతున్నటువంటి వారు మనం చూస్తున్నాం కొంతమందిని. అలాగా సినిమా రంగంలో విశ్లేషమైనటువంటి ప్రజాదరణ పొందినటువంటి ఆ ప్రజల లోపలికి రావాలి. ఇప్పుడు ప్రజల్లో ఒక అవగాహన ఉంటుంది. సినిమా అంటే ఒక విధంగా ఇది నటన, కానీ రాజకీయం అనేది నిజ జీవితం. అది ప్రజలకి వాళ్ళకి నిజ జీవితంలో వాళ్ళకి సేవ చేస్తాము అన్న సద్భావన కలిగించగలగాలి. అలాంటి సద్భావన కలిగించడంలో వీరి యొక్క ప్రస్థానం విజయవంతంగా నడిచింది. ఎందుకు అంటే వీరి జాతకంలో 1980 నుంచి 81 మధ్యలో కొన్ని ప్రభుత్వ సంబంధితమైనటువంటి కొన్ని కీలకమైనటువంటి వ్యవహారాల్లో నందమూరి తారక రామారావు గారికి ఎదురుదెబ్బలేదు. ఎందుకంటే అది రాహు అంతర్దశ. జాతకరీత్యా రాహు ప్రత్యందర్శ, కేతువులో రాహు ప్రత్యంతర్దశలో ఎన్టీఆర్ గారికి సినిమా రంగానికి సంబంధించి కొన్ని విశ్లేషణల విషయంలో కానివ్వండి, కొన్ని ఒక పర్మిషన్ విషయంలో కానివ్వండి, వారికి కానీ వారి అనుయాయులకు కానివ్వండి ప్రభుత్వం నుంచి చాలా కీలకమైనటువంటి ఇబ్బంది ఉంటుంది. ఇప్పుడు ఎందుకు ఇలా జరుగుతుంది, నా ఒక్కడికైనా ఇలా జరుగుతుంది, అందరికీ జరుగుతుందా అని చెప్పి అప్పటి నుంచి వారు రీసెర్చ్ టీం అనేది ఏర్పాటు చేయడం జరిగింది. చాలా పరిశోధన చేస్తున్నట్టు తెలిసిన విషయాలు ఏంటంటే అప్పటి ప్రభుత్వం ద్వారా ప్రజలు చాలా సమస్యలు ఎదుర్కొంటున్నారు అనే విషయాన్ని వాళ్ళు తెలుసుకోవడం జరిగింది కూలంకషంగా. అక్కడనే ఆయనకి బీజం అనేది పడింది, రాజకీయ రంగంలోకి నేను అడుగు పెట్టాలి అని చెప్పి. అందుకోసమే ఈయన ఎప్పుడైతే కనుక ఊటీలో ఒక బహిరంగ సభ జరిగింది. ఒక సభ జరిగినప్పుడు ప్రజలందరూ కూడా వచ్చి విలేకరులు కూడా జరిగినప్పుడు ఆయన స్వకీయంగా విలేకరులు అడగకముంటే తమ యొక్క సినీ ప్రస్థానానికి సంబంధించి విశేషాలు అడుగుతూ ఉంటే ఆయన చెప్పారు, ప్రజలు నాకు ఇప్పటి వరకు ఇంత నన్ను ఆదరణ చేసినటువంటి ప్రజలకు నేను ఇంకా సహాయం చేయాలనుకుంటున్నాను, ఇంకా నేను ప్రజాసేవ చేస్తాను, ప్రత్యక్షంగా ప్రజల సేవ చేయడానికి నేను రాబోతున్నాను అని అప్పుడే ఆయన విశేషించడం జరిగింది. ఆ చెప్పే సమయానికి ఆయనకు సంబంధించిన అనుయాయులందరూ కూడా పరిశోధన ప్రారంభించారు, ప్రజలకు ఎలాంటి కష్టాలు ఏం చెప్పాలని చెప్పి. ఈ విధంగా ఒక నిర్ణయాత్మకమైనటువంటి శక్తి, ఒక దృక్పథం, అంటే ఎలా వెళ్ళాలి, ఒక కార్యాచరణ, ఇవన్నీ కూడా మంచి బుధగ్రహానికి సంబంధించిన లక్షణాలు. ఇవన్నీ కూడా గురుగ్రహానికి సంబంధించిన లక్షణాలు. ఈ లక్షణం అంటే ఈ యొక్క విజ్ఞత అనేటువంటిది కౌటిల్య విజ్ఞానము అంటారు. ఈ కౌటిల్య శాస్త్ర విజ్ఞానానికి సంబంధించి నేను మంచి విశ్వాసం కాబట్టి మంచి సమవర్తి అయినటువంటి ఎన్టీఆర్ గారు ఈ విషయంలో ఎక్కడైతే కనుక శని అంతర్దశ 1982 లోపల శని ప్రత్యందర్శ శిక్షమహాపురుష యోగం ప్రారంభించింది. అప్పుడు సినిమా రంగానికి సంబంధించి కొంచెం దానికి బ్రేక్ ఇచ్చి తర్వాత రాజకీయ ప్రస్థానానికి నాంది పలికారు. రాజకీయ ప్రస్థానానికి నాంది పలకడము, భగవద్ అనుగ్రహము, ఇవి రెండు కూడా కలిసి వచ్చాయి. 8 సంవత్సరాల పాటు నిరంతరంగా శ్రీ నందమూరి తారక రామారావు ఆంధ్రప్రదేశ్ ముఖ్యమంత్రిగా ఉండి ప్రజల యొక్క మన్ననని, ప్రజల యొక్క ప్రశంసలను, గౌరవ అభిమానాన్ని విశేషంగా పొందడం జరిగింది. ఎందుకు అంటే ఇందులో విశేషం ఒకటి ఉంది. 1984 నుంచి వీరి జాతక ప్రకారం 1991 వరకు నిరంతరంగా శుక్రమార్గదర్శ యోగం 84 నుంచి 87 వరకు, 87 నుంచి 88 వరకు రవి అంతర్దశ, తర్వాత చంద్రాంతర్దశలు, ఇక్కడి వరకు 1990 వరకు విజయ ప్రస్థానం కంటిన్యూగా నడవడం జరిగింది. అందులో 1991, 92 వరకు కూడా నడిచింది. కానీ కొన్ని ఇబ్బందులు బాగా ఎదురయ్యాయి. ఆ ఇబ్బందులు ఎదురైన కారణం ఏంటి అంటే ముఖ్యంగా శ్రీ నందమూరి తారక రామారావు జాతకంలో ఈ రావు కేతువులు ఎవరికైనా సరే, కేవలం నందమూరి తారక రామారావుని కాదు, ఎవరి జాతకంలో అయినా సరే రావు కేతువులు ఏం చేస్తారు అంటే స్థాన భ్రష్టత్వాన్ని కలిగిస్తారు. ముఖ్యంగా అంటే వాళ్ళు ఏ స్థానంలో ఉంటారో, వాళ్ళ యొక్క ఏ గ్రహ స్థానంలో ఉన్నా ఆయా స్థానాన్ని వాళ్ళు భ్రష్టపరచడం జరుగుతుంది అనమాట. అందుకోసమే కలికాలంలో వీళ్ళకి ఇంకా ప్రభావం ఎక్కువ. దాని ప్రభావం వల్ల వీళ్ళకి సంబంధించి కొన్ని రాజకీయంలో చిన్న చిన్న లోటుబాటు రావడము, ఈయన ఎప్పుడైతే కనుక విదేశాలకి సముద్ర తరణం చేయడము, ముఖ్యంగా ఎవరైతే కనుక మహాపురుష యోగ జాతకులు సముద్ర తరణం చేసి వచ్చినట్లయితే పునః వాళ్ళ శక్తిని వాళ్ళు పుంజుకోవడం జరుగుతుంది.
అలా వీళ్ళు సముద్ర స్థానం చేయడము, అమెరికా అక్కడికి వెళ్ళడము, మళ్ళీ తిరిగి రావడము, తర్వాత మళ్ళీ తన యొక్క రాజకీయ ప్రస్థానాన్ని మళ్ళీ కంటిన్యూ చేయడం అనేది జరిగింది. విశేషంగా చెప్పాలంటే వీరికి ఇంత బిరుదులు ఇవన్నీ కూడా రావడానికి మాళవ్య మహాపురుషుల యొక్క చిట్ట చివరిలో ఉండడం వల్ల వారికి విశేషమైనటువంటి కీర్తి ప్రతిష్టలతోటి వీరు చక్కని ప్రశంసలు కూడా పొందడం జరిగింది. మరి ఎన్టీఆర్ గారు ఒక చిత్రకారులు కూడా అంటూ ఉంటారు. రాష్ట్ర వ్యాప్తంగా చిత్రలేఖనం పోటీలలో అతనికి బహుమతి కూడా లభించింది. అలాగే సుభాష్ చంద్రబోస్ గారు విజయవాడ వచ్చినప్పుడు వారి బొమ్మను గీసి ఎన్టీఆర్ గారు ఆయనకి బహుమతిగా కూడా ఇవ్వడం జరిగింది అని అన్నారు. అంటే ఈ మానవీ మహాపురుష యుగం ఎట్లా ఉంటుందంటే, ఈ విషయం నేను ఎందుకు ఇంతగానో ప్రస్తావన తీసుకొస్తున్నామంటే, ప్రేక్షకులు మీరందరూ కూడా ఇది గమనించాలి. పుట్టినటువంటి ప్రతి భారతీయ పురుషుడు, ప్రతి భారతీయ స్త్రీ, భారతదేశంలో పుట్టినటువంటి ప్రతి ఒక్కరు కూడా ఋషి సంతానమే. నందమూరి తారక రామారావు గారు స్వయం కృషితో ఆయన కష్టపడి ఇంత స్థాయికి వచ్చారు. అలా కష్టపడినట్టయితే కనుక ప్రతి ఒక్కరు కూడా ఒక నందమూరి తారక రామారావు గారు మన యొక్క భారతదేశంలో వేల మంది నందమూరి తారక రామారావు ఉన్నారు. అలాంటి మహానుభావులు చాలా మంది మీ పిల్లల్లో కూడా ఉన్నారు. వారి జాతక విశ్లేషణ చేయించుకోవాలనే ఉద్దేశంతో నేను ఈ మహజాతకుల యొక్క విశ్లేషణ చెప్తున్నాను. ఎందుకంటే మన దేశానికి ఇంకా మహానుభావులు రావాలి, ఇంకా విజ్ఞాన సంపద రావాలి, ఇలాంటి సాహిత్య కారకులు రావాలి. వీరి జాతకం నేను చూసినట్లయితే కనుక వీరి జాతకంలో చిత్రలేఖనం చాలా విశేషం, మంచి లేఖనం వేసేటువంటి వారు. సుభాష్ చంద్రబోస్ గారు వచ్చినప్పుడు కూడా బహుమతి వచ్చేది. దీనికి మాళవ్య మహాపురుషుల కారకత్వం అవుతుంది. ఇక్కడ జాతకంలో శుక్రుడు యొక్క స్థితి ఎంత అనుకూలంగా ఉంటే అంత క్రియేటివిటీ సెన్స్ కూడా బాగా పెరుగుతుంది. కాబట్టి ప్రేక్షకులు ఈ విషయాన్ని కూడా బాగా గమనించాలండి. మీ పిల్లల జాతకం లోపల ఏ రంగపురుష యుగాలని, మహాపురుష యుగాలని వాళ్ళని ఏ విధంగా మీరు ఎంకరేజ్ చేయాలి. దీనికి సంబంధించినటువంటి గైడెన్స్ అంతా కూడా ఓన్లీ ద ఆస్ట్రాలజర్ ఓన్లీ కెన్ గివ్. అంటే కేవలం ఒక జ్యోతిష్ శాస్త్ర పండితులు మాత్రమే ఈ అడ్వైస్ మొత్తం ఇవ్వగలుగుతాడు. వేరే ఎవరైనా సరే నార్మల్ జనరల్ అడ్వైస్ ఇస్తారు. ఒక్క జ్యోతిష్ శాస్త్ర పండితులు మాత్రం ఏం చేస్తారు అంటే ఏ గ్రహాలు అనుకుంటున్నాయి, ఆ గ్రహాల యొక్క కారకత్వాలు ఏంటి, ఆ కారకత్వాల వల్ల ఈ పిల్లవాడు ఏ విధంగా ముందుకెళ్ళగలుగుతాడు. ఎందుకంటే ప్రతి ఒక్కరు క్రికెట్ ప్లేయర్ కావాల్సిన అవసరం లేదు, ప్రతి ఒక్కరు ఇంజనీరింగ్ కావాల్సిన అవసరం లేదు. ఒక్కొక్కరు ఒక్కొక్క రంగంలో ఒక్కొక్క రాణిస్తారు. అలా ఎన్టీఆర్ గారు కూడా తనని తానుగా అధ్యయనం చేసుకున్నారు. ఆయనకు కూడా మహాభావులు కొంతమంది జ్యోతిష్ శాస్త్ర పండితులు ఆయనకి స్నేహితులు కూడా ఉన్నారు. ఆ స్నేహితులు ఎప్పటికప్పుడు ఆయనకి సహకరించడం జరిగింది. వాళ్ళు ఎప్పటికప్పుడు విశ్లేషణ చేయడం జరిగింది. ఇప్పటికీ తిరుమల తిరుపతి దేవస్థానానికి సంబంధించిన చూసినట్లయితే తిరుమల తిరుపతి దేవస్థానానికి సంబంధించి ఇలాంటి పోర్ట్ఫోలియోస్ అంటే ఆస్థాన జ్యోతిష్ శాస్త్ర పండితులు కానివ్వండి, వాళ్ళకి ఒక ఫండ్ మేనేజ్మెంట్ ఇవ్వడం కానివ్వండి, ఆకాశగంగా నిర్మాణం చేయడం కానివ్వండి, తర్వాత తిరుమల తిరుపతి దేవస్థానంలో స్వామివారి యొక్క నిజరూప దర్శనం సౌభాగ్యం ఇవ్వడం కానివ్వండి, శుభవార్తలకు సంబంధించిన విశ్లేషణ కానివ్వండి, ఇలా తిరుమల తిరుపతి దేవస్థానానికి సంబంధించి చాలా విశేషమైనటువంటి నిర్ణయాలను కూడా ఈయన తీసుకోవడం జరిగింది. కాబట్టి ఈ రోజు మనం తిరుమల తిరుపతి శ్రీ వెంకటేశ్వర స్వామి దర్శనం చేసుకుంటున్నామంటే అది ఇంత సులభంగా దర్శనం చేసుకున్నామంటే అది నందమూరి తారక రామారావు గారు చేసినటువంటి కృషి పని. కాబట్టి ఇలాంటి మహజ్జాతకులు మళ్ళీ మళ్ళీ మన దేశంలో పుట్టారు. ఇలాంటి వాళ్ళందరూ కూడా మీ పిల్లల్లోనే ఉన్నారు. మరి మీ పిల్లలు అలా మారడానికి మీరు ఎంతవరకు దోహదపడుతున్నారు? ఎందుకంటే నందమూరి తారక రామారావు గారి జీవితం కనుక విశ్లేషణ చూస్తే ఆయన చాలా కష్టపడి పైకి వచ్చినటువంటి వ్యక్తి. ఒకప్పుడు ఆయన ప్రింటింగ్ ప్రెస్ కూడా నడిపించారు. ఆయన ప్రింటింగ్ ప్రెస్ కూడా నడిపించి చిన్న స్థాయిలో నుంచి కష్టపడి పైకి రావడం జరిగింది. కాబట్టి కృషితో నాస్తి దుర్భిక్షం అనేదానికి ఆయన మూల పురుషంగా ఒక ఉదాహరణగా నిలబడ్డారు. కాబట్టి నేను చెప్పేది ఏంటంటే ప్రతి భారతీయులోనూ ప్రతి ఒక్కరి జాతకంలోనూ ఒక మహత్తర జాతక యోగం ఉంటుంది. ఆ యోగం తెలుసుకున్నప్పుడు ప్రతి ఒక్కరు కూడా మహజ్జాతకులు కాగలుగుతారు, అందులో సందేహం లేదు. గురువు గారు, మరి ఎప్పటి నుంచి ఎదురు చూస్తున్న టాలీవుడ్ ప్రేక్షకులందరికీ కూడా మహజ్జాతకుల విశ్లేషణలో శ్రీ నందమూరి తారక రామారావు గారి గురించి సాహిత్య పరంగా, రాజకీయ పరంగా, జ్యోతిష శాస్త్ర పరంగా మీరు చాలా విషయాలు తెలియజేసినందుకు మీకు ధన్యవాదాలు.